আইছো তো বউত দিনে, বাজার উজার তুমারে থুড়া দেখাইয়া আনি, ঘুরিয়া আইবায়। বাজার বড় আছে? ও, বড় বাজার আছে। এমনে সারা মিলবো তো না নি? সব কিছু খাইবার আছে, মুরুগ সুরুগ, ইটা লোকেল মুরুগ উডুন বাজারো দেখবা। আছইন না নি? আছইন, আছইন। আচ্ছা, ঠিক আছে, তুমার জানতে তো আমি, ওবা, ও ইগুরে তো আমি চিনিয়া চিনিয়া লাগের। ইগুরে খানো দেখছি দেখছি ওরে। কুনগু, ফাটিয়ালা নি? ও ফাটিয়ালা ওগু। আচ্ছা, ইগু তো ওগু মনে কয়। ওগু অইলে তো ইগুরে আমি বিচারিয়ার বউত দিন থাকি লইয়া। আও চাইন। আজকে ফাটি উটি বেচতাম পারি না কুনু ভাই, কিন্তু একদম বিকি নাই। কিতা অইল? হ্যাঁ? ই কি করি? ইগু নখান থাকি আইলো? ইগু হগু না কিতা? ওই, ইয়া আল্লাহ, ইয়া আল্লাহ রে ভাই, ইগু কান থাকি আইলো? ইয়া আল্লাহ, ইয়া আল্লাহ। ও, আমিও যাইতাম তো ফাটি বেচতাম রে ভাই। ওবা, হুনছইন? হ্যাঁ, উবা, উবা, উবা। ওবা, হুনছইন? ইয়া আল্লাহ, হালায় চিনলাইছে। হালায় মনে আমি অতদিন থাকি ভাই, তুমি মুখ দেখাও নাকি? মুখ দেখাও নাকি? মনে চিনলাইছে। আচ্ছা, আমি আইয়ার, উবা, আইয়ার। না, না, ওবা ফিরো, ওবা ফিরো, ওবা ফিরো। উবা, উবা, আচ্ছা, দা। ওবা ফিরো, জানো, ওবা ফিরো। দম লো রে বা। ওবা ফিরো, ওবা ফিরো। ওই নি। ও তো, ও তো। ও দাদা নি, ভালা আছো নি? সালাম আলাইকুম। বালা দিকে লাভ নাই। ওগে আমার টেকা 50,000 আনছে। ওগুলা লম্বা লম্বা গজ দিয়া। মানে আচ্ছা, আমি ভাই দিকে আই। আই। আরে, ও তাইন কোন পয়সার মাত মাতি, ইটা তুমি লুকালুকি করো কি? ও ভাই, হুনছাইন? হ্যাঁ। টেকা আমার কাছ থাকি আনলে 50,000 আনিয়া, লম্বা লম্বা গজ দিলে দিয়া টেকা 50,000 আনিয়া। এখন ইগুরে আমি দেখি না, ইগু বাড়িত যায় না তো। আচ্ছা, আমি দিমু, দিলাইমু দাদা। না, দিলাইমু না, দম লো, দম লো, আরে, অনুবা। তুমি কিতা ইনো ভাড়া উড়া থাকো নি? ওই, ও বাজারো ভাড়া থাকি। ও, তে তো তুমি পাইতায় কিলা? বেটায় ইনো ভাড়া দিয়া ফেরি করের। কত দিন থাকি ইগু তুকাইয়ার আমি। টেকা 50,000 আনছে, আনিয়া ইগুন ঋণ আনছে আমার কাছ থাকি, লম্বা লম্বা গজ দিছে। আচ্ছা, দিলাইমু দাদা। দিলাইমু না, এখন ওগুলা মা, ওগুলা মা, ওগুলা মা, ওগুলা মা, ওগুলা মা। দেখরায় নি, কি হালতটা করের। এর লাগি তুকাইয়া পাই না ইগুরে, বুঝছো নি? হে এবলা লাগছে ফাটি বেচাত। এরে, লম্বা লম্বা গফ দিয়া আমার কাছে টেকা ঋণ নিছে 50,000। আর ও টেকা ঋণ নিয়া এলা বাড়ি ছাড়িচ্ছে। দাদা, তো সময় দেখো, আমি তো কারবার করিয়া দিলাইমু তান পয়সা কিন্তু, বুঝছো নি? ইতা আমি মানতাম নায়। কিতার লাগি জানো নি? ইতা কত তারিখ করিয়া আছে ইলা? এক 14 দিন তারিখ করিয়া আছে। করিয়া টেকা দিতে পারে না। ইতা আমি বুঝতে পারি না, আমার টেকাই লাগবো। দাদা, আমার কয়টা দিন সময় দেও, আর আমি দিলে মাঝে মাঝে থাকবো আপনে। তুমি ইতা মাত হুনিও না, বুঝছো নি? আমি তার বেটার বাড়িত গেছলাম, গিয়ালে হুনছি বাড়িত নাই। ও আশপাশর মানষরে বউত বিচার আচার দিছি, দিলে ইতা কুনু মানষে বিচার আতো লইন না। কইন ইগুরে, ইগু ঠগ বুঝি, ইগু, এবার মানষে, হিনর মানষে তারে ডিএফও ডাকইন। ডিএফও? ডিএফও। অত বড় নাম লাগাইছো নি? ও, দাদা, আমি একটা বিপদো আছলাম বা, আর দিলাইমু বা পয়সা কিন্তু, আর তো চাই দেও বা, বুঝছো নি? আর পয়সা পাইবা, আমি তো আনাই দিমু। না, না, টেকা 50,000 আনিয়া, ইগুন কিতা করলে আর এবলা তুমি ফাটি জাতি বেচরে। ও, আর করবা কিতা, তো কারবার লাগি লস খাই দিছলাম আরি। তো সময় দেও মরে, তো আমার তো পেশাব করি আমি আইব। না, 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 পেশাব করি না, পেশাব করি না। ইতা মানতাম না। তো ওগুলো, ওগুলো। হ্যাঁ? ওগু খান তো, তো বাড়ি নে। তো সময় খান তো দাদা। না, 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 সময় বেটায় কর, তুমার গাঁওর মানষে জিম্মা লইছইন না, আর আমি কিলা জিম্মা লইমু, চিনি না, জানি না। ক্ষমতাও নাই, ই জিম্মা লইও না। ইগু আইজ নিয়া, বাড়িত নিয়া বান্ধিয়া থইতাম। তো ইয়ার বাদে পয়সা উদ্ধার হলো। লো, লো, ওগু খান ধরো, খান ধরো। খান ধরো, যা। এ আল্লাহ। যা, আগে যা, আগে যা। আই বড়টা পাইলিছে। যা, দেখরায় নি। এ আল্লাহ। হালত করের। এ দাদা, আর দুখান দিন সময় দেও না। না, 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 1 মিনিট সময় দেওয়া তুমার গাঁওর মানষে লইতে পারছইন না সময়, মানষে তুমার, তুমি মানষর কথা রাখছো না, এখন আমি চিনি না, জানি না। টেকা 50,000 টেকা ওর কথা রে বা। অত টেকা দিলায় কিলা? ও দাদা, তুমার সুযোগ দেও রে বা রে। না, না, না। হ্যাঁ? আনো, তে আমার বাড়িত নিয়া বান্ধিয়া থইবা। দাদা। আও, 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 আও। এ আল্লাহ। আও, তুমার বাড়িত খবর দেও, বাড়িত খবর দেও। আই বড় বিপদো পড়ছি রে বউ। সুযোগ দেও রে বা দাদা। না, না, এ রে দাদা, আমি ইলা মানুষ নায়। আমি ইলা মানুষ নায় রে, বুঝছো নি? গাঁওর কুনু মানষে গুছিতরা না, আবার তাইন কইতা, তাইন বুঝিলা মানুষ না। আও, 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 আমি বুঝিলাম। কত সম্পর্ক মানুষ এনর লগে, পয়সার লগে কত কষ্ট করে। আও। ইয়া আল্লাহ। হ্যাঁ? ও, এখন আর তুরা বাঁচাও রে দাদা। আও, বাড়িত খবর দেও। বাড়িত খবর দেও। দাদা, ও ফাটি রাখিলাও, আর আমি টেকা দিয়া ছুটাইয়া নিমু। বকি ইনো কয় টেকার ফাটি? কয় টেকার জিনিস? 50,000 টেকা। 50,000 টেকা ওর কথা। এরে, তুরা বাঁচাও রে বা। আর মাতিস না, মাতিস না। আটো, আটো, বহুত দিন থাকি ইতা করতে তুই না। এ আল্লাহ, এ আল্লাহ, মানষর ঋণ লইয়া যে বাকিটা। যা, যা, যা। হ্যাঁ? আমাকে যা। বাইরে করে বান্ধিয়া দিতে না। ও বেটা, তুই যা। আবে, আবে, আবে। কিতা চাচা? তোর চাচারে হুনলাম, দামছড়াত বান্ধিয়া বুঝি আমিনুলে বুঝি টেকা লইলিছে। তুমরা বাড়িত গিয়া টেকা দিলায়। বেইমানি করতে করতে অউ টেকাও দিলা, আর বেইজ্জত অইলা, বুঝছো নি? আর বেইমানি করতে করতে একবারে ডিএফও বনি গেছলা। কইয়ার চাচারে, ইতা আমারে কইয়া বেকার। তানরে পারলে বুঝাও, আমরা বউত বুঝাইছি, মানছইন না। তে আমরারে কইও না বেকার। তানর খাইয়া না সইয়া, আমার ঘরো আমি খাইয়ার, তানর কারণে বেইজ্জতি অর, মানষর আটা যার না, মানষে একটা টেকার ইজ্জত দিতরা নি। ইজ্জত একবারে পানিত মিশাইলিছইন। আইজ তানরে পাইলে জিকাইমু। কানো যাইতে? যাইতাম থুড়া বাজারো। হ্যাঁ। চাচারে কইয়ার। মানষে কইন, তোর চাচারে দামছড়াত মানষে বান্ধিয়া পয়সা লইছইন। ও তো চাচারে কইয়ার টেকাগুন দিলাই, বাড়িত থাকিও তো নিয়া দিছো না নি। আগে যুদি দিলাইতায়, ই তো বেইজ্জত খান অইলাম না অনে। পথে ঘাটে তো মুখখান দেখাইতে পারলাম অনে। এখন যে মানষে ইজ্জতও দিন না। আর মাতিস না, কেউ কইলে মাত হুনিস না। ইতা অই যায়, মানুষ মাত্র ইলা ভুল অই যায় মাঝে মাঝে। আমি তো মনে মনে কইছিলাম যে, বেটার টেকাগুন হবাতে রুজি করিয়া দিমু। আর বেটা তার কুটুম বাড়ি গিয়া মোরে পাইলিছে। আর হ্যাঁ, তার কুটুম বাড়ি গেছিল তো। আর যাউক, টেকা দিলাইছে, বেটা সে মানষে মাতলে মাতিও না, দরবার না কোনে, যাও, যাও গিয়া, যাও। ঠিক আছে, যাইয়ার গি চাচা। যাও, যাও, যাও। আর কইয়ার, হ্যাঁ। পয়সা যদি আগে দিলাইতা। যাও। ইজ্জতর সহিত আস দিয়া। যাও। ইস, আই বাতি যাও, বেইজ্জত অইয়ার দে। ও ডিএফও, ও ডিএফও, ও ডিএফও। ও, মতাম নি? কিতা করতায়? না, কিতা কররায়? ও, বালা আছি। আর তুই দেবা আমারে ডাকরে ডিএফও। ও, হয়। শুনিয়া বড় দুখ লাগলো আর, আর ইখান তার ডাকিও না বা আমার ইখান তার। না, কইয়ার অতার লাগিয়া। তুমারে বউত বুঝানি বুঝাইলাম, বুঝছো নি? আর এখন হউ তুমার নাম লাগি গেলো গিয়া। ঠগ ডিএফও, আস্তা গাঁওর মানষে তুমারে খারাপ পাইতরা, বুঝছো নি? কেউ দেখছো নি? হক ডুবে না, বেটার হক পয়সা থাকায় তুমি বাড়ি ছাড়িয়া দে, হউ কানো দামছড়া গেছো। হনো গিয়া বেটায় ধরিয়া তুমার টেকা উদ্ধার করছে। গাঁওর মানষে তো বাদ পাইতরা, আর হুয়া দেশর মানষে এখন আর বাদ পাইলা, তুমার এখন নাম লাগি গেলো গি, এখন হউ ঠগ ডিএফও। মানষর পয়সা মারিয়া খাওয়া যায় না, একদিন না একদিন দেওয়া লাগবো, হক পয়সা। ওরে ভাই, আমার আর মাতর কিচ্ছু নাই। দাদা, ই দুনিয়াত নানি মানুষ চিরদিন বাঁচে না, তুমি একদিন মরা লাগবো, বুঝছো নি? আর ও যেতা কররায় দাদা তুমি, ইতা বাদ দিলাও, ইতা একদিন তুমার হুরুতা মুরতার খেদিবো। ভাইরে, দোয়া করিস আমার লাগি। আমার জীবনে আমি বউত মানষরে ঠগিছি। আর ইবারকু বড় বেদাক বেইজ্জত অইছি। ও মানষর গেছে আমি ফাতলা বনি গেছি। মানষে আমারে এখন ডিএফও নাম লাগাই দিছে। আর দয়া করিয়া বা, আর আমার ডিএফও কইও না, আর গাঁওত সারার গেছে আমি কইমু যে আমি আর জীবনে ইতা করতাম না। পাঁচ ওয়াক্ত নমাজ পড়িমু, আল্লার গেছে দোয়া করমু। ঠিক আছে, তুমি যেখান করায়, আর যেখান আমি করিয়ার, মানষরে ঠগিয়ার, তা তো মানষর আর মেন্তর হক। ইতা আগে বুঝাইছি না। আমি আইজ যদি মরি যাই, কাইল আমার হুরুতারে ঠগর ফুয়া ডাকিবা। আমি বুঝাইছি না আগে। আর আমি দোয়া করি, গাঁওর মানষরে কই, আমার ডিএফও ডাকতায়, তুমি মুরব্বি মানুষ। আর আমি পাঁচ ওয়াক্ত নমাজো যাইমু, আল্লার গেছে কান্দিমু যে, "আল্লাহ, আমার বদনামটা আমার পিছাল থাকি হরাই দেও।" ইতা লাগি, কাইল আমি মরার বাদে আমার হুরুতা মুরুতা আটটা মাত নাই, কইবা, "ঠগর ফুয়া।" হুরুতা মানে আমার বিশ্বাস করতা নায়। বুঝছো নি? গতিকে আমারে সারায় মাফ করি দিও। আর ইখানতা কইও না, বা ডিএফও আমারে কইও না, বুঝছো নি? আচ্ছা দাদা, ও তুমার মাতখান হুনি আমার খুব ভালা লাগছে, বুঝছো নি? তুমি ভালা অই যাও, বুঝছো নি? আর আমরাও দোয়া করমু তুমার লাগি, বুঝছো নি? আর হুরুতা মুরুতা তাও মানুষ বা মানষর গেছে মুখ দেখাইতা পারবা। দোয়া করি। বুঝছো নি? আর আমার লাখান রে ভাই আইন। হ্যাঁ। কেউ ইলা ঠগাঠগি করিও না। কেতলে মানষর হক পয়সা যদি থাকে, তুমারে একদিন একদিন পাইবো। আর পুরা বেইজ্জত করি দিবো। গতিকে ইতা দুনিয়াত বেইমানি করা খান আখেরাতো আটকিবায়। আর দুনিয়াত তুমি যাইবায় গি তো, গিয়া তুমার হুরুতা মুরুতারে মানষে ঠগ গালিবা, ভাই অকল। জামালা আছে, যদি দুনু সুনু করি থাকো, তে বাদ দিলাও, বাদ দিয়া আল্লাহ আল্লাহ করো, আর রুজি করিয়া খাও। আমি বউত বড় একটা ভুল করছি, ইলা ভুল আমি আর জীবনো করতাম না। আর গাঁওত কইও রে বা, দেখো, আস্তা গাঁওত কুনু আচ্ছা, আচ্ছা, কইমু, কইমু, আস্তা গাঁওত আমি ফাতলা বনি গেছি। কইমু। আমি যাই আর ভাই, যারে পাইমু কইমু, পাঁচ ওয়াক্ত আমি নামাজ পড়মু। ও, নামাজো যাইও, নামাজো যাইও। দোয়া করি, আমি আর জীবনে যতদিন আল্লায় বাঁচাই রাখবা, আমি কুনু মানষরে ঠগিয়া খাইতাম না। আর নমাজো গেলে না নি, তুমি পাঁচ ওয়াক্ত নমাজো যাও না নি? আর কিছু তুমি ইতা অটোমেটিক তুমার মাথা থাকি যাইবো আর কিছু টুকটাক পয়সা মানষে পাইতা তো, তা আমি ঋণ মারি লিমু, আর ইতা কুনু করতাম না, বুঝছো? ওই, ইতা নমাজো যাইও। যাও। দোয়া করি আমার। ওই, নমাজো যাইও, নমাজো যাইও। আচ্ছা, নমাজো যাইও। দেখছত, আইজ কত দিন থাকি ওরে তুকাইয়ার, তার গাঁওত গেছলাম, গিয়া বিচার উচার দিছলাম, মানষে কইন ইগুর বিচার আতো লইতা নায়। হে কয় তারে মানষে তারে ডাকইন ডিএফও, মানে ঠগ, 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 ঠগ আমি করতে করতে। গাঁওর মানষে নাম লাগাইছইন। নাম লাগাইছইন গাঁওর মানষে, হ্যাঁ? জিকাইলাম ডিএফও কি রে বো? হে বেটা ফরেস্টো যায় রে, বুলে না, ইগুর নাম লাগাইছইন। আইজ কত দিন থাকি পয়সা উলি করে, দেখছত নি হক পয়সা অয়। ও ঘুরি ফিরি আইয়া সামনে পড়ছে না? পড়ছে, পড়ছে। পড়ছে, ও আইজ পয়সা ওগুন লইয়া উদ্ধার করিয়া এর বাদে তানরে ছাড়িছি। হক পয়সা অইলে কুনুদিন মাইর খায় না। এখন কিতা খাইতে খা, অন্তে। না, ও পানি খাইছি, মাত অইলো কিতা জানো নি? হক পয়সা যদি অইয়া থাকে, তে কুনু দিনও হক ডুবে না। দুনিয়ার যে কুনু মাথাত যাউক্কা না কেন, একদিন না একদিন তাইন পয়সা দেওয়া লাগবো। আর যার কারণে আইজ তুমি তুমার পয়সা পাইছো। আইজ ও দেখছো নি, তুমারে দেখিয়া খালি মুখ ওবায় থাকি ওবায় নিতরা, ওবায় থাকি ওবায় নিতরা, আমি হ্যাঁ? কই উনকা ফিরে না কিতার লাগি? ও, কত বেইজ্জত অইলা। তার লাগি বেইনতরে কইয়ার। মানে কুনুদিনও ঠগার চেষ্টা করিও না, কারণ যেইনউ ঠগিবায়, তুমিও একদিন ঠগ খাইবায়, আর ঋণও অলা বেইজ্জত অইয়া ঋণ মারবায়। ঋণ করিয়া কুনুদিন আগুয়ানি যায় না, ঠগিয়া কুনুদিন আগুয়ানি যায় না। ইটা খুব ভালা খিয়াল রাখিও। ঠগিয়া হরমুখা যাইবায় খালি, আগমুখা নায়। হক হালালে থাকিও, তে দেখবায় আগমুখা যাইবায়। ও দেখছইন নি, আইজ এক ঠগরে ধরিয়া বেইজ্জত অইলো, টেকাও দিলো। চলো, আমিরুল ভাই যাইগি। ভাই অকল দেখছো নি, ঠগিছলা করি আইজ অলা বেইজ্জত অইছইন, পয়সাও দিছইন। ইলা কেউ ঠগিও না আর বেইজ্জত অইও না।